Back to Bulletin. Royal Simolo Varshalu Danchikotanai. Modu Rosula Patu. Kurisina Bhari Varshalaku Nadulu Wagulu Pungi Histanai. Karuvu Gadda Aranthapuram Jillalo. Kurisina Vanalaku Veru Senega Vari Mokkajana Pantalu Neeta Munagadanto Annadatalu Arthikanga Nastapoyaru. Gutti, Pamidi, Uravakonda, Guntakallu, Tadipatri, Kadri, Patanallo, Lotattu Prantalu, Roadlu Neeta Munagayi. Vajra Karuru, Vedapanakallu Mandalallo, Wagulu, Vankalu, Pungi Porutunadanto, Rahadariki Varada Potetindi. Ankola, Chennai Majja, Ballari, Guntakallu Majja, Rakapokalaku Teevra Antrayam Kaligindi, Handruniva Kaluva, Chagallu Reservoir Ku Gandi Paddanto, Digua Prantala Varu, Jaladigbhandamlo Chikkukunnaru. Varshalaku Bhaira Yogi Vemana project to low, Jalakala Santarin Skunai. Renevela Tomi Tarvata, Yogi Vemana project to Nindanto, Yenimi the Gate to Terichi, Diguaku, Niru Badalero. Kadapa Jillalo Vistaranga Varshalu Kurisayi Dinto Kundu Nadi Ugrarupam Dalchindi Kundu Nadi Varadalaku Nemalla Dinne Balapakuduruku Pramamala Madhya Rakapokalu Nilichipoyayi Velaadi Ekaralalo Pantalu Neetamunagayi Produtturu Niyojakavargamloni Rajupalenlo Madavanka Udhrutanga Pravahistondi Dinto Rajupalento Palu Gramalaku Sambandhalu Tegipoyayi Rajampeta Divisionlo Lotattu Prantalanni Jalamayamayyayi Nandalooru Bus Standlo Varshapu Neeru Nilichipovadanto Prayanikulu Ikkattu Paddaru Gandikota Reservoir Backwater Munchettadanto Matsu Gramo Nita Murigende, Dento, Nerva Sitilo, Tamakupunara was and Kalpin Salani, Parihar and Chelin Salani, demand Chestonaro. Kaprasto, Chittoor Jillalo, Varshala Parasitipai, Makrispon, Damodar and the Staro, Damodar. Chittoor Jillaga Bari Varshalu Gata 15 Rojulga Kurustunna Prabhavamto Adevidhanga Tamil Nadu Karnataka Sarhadullo Kurustunna Varshalato Pedda Ettuna Varada Prabhavam Chittoor Jillalo Cherukuntundi Mukhyanga Kuppam Sarhadu Prantamloni Karnatakalo Unna Betamangalam Reservoir Nunchi Pedda Ettuna 11 Gatelu Teravadamto Pedda Ettuna Neeru Palar Nadiki Cherukuntundi Palar Nadi Parivaha Prantham Kuppam Niyojakavargamlo 3 Mandalallo కొనసాగుతుంది శాంతిపురము కుప్పం రామకుప్పం మండలాల్లో పెద్ద ఎత్తున నీరు ప్రవహిస్తుంది ముఖ్యంగా ఈ నీటి ప్రవాహం వల్ల ముఖ్యంగా జనజీవనం స్తంభించిపోయే స్థాయిలో నీరు వస్తుంది ముఖ్యంగా రోడ్లు ఎక్కడికక్కడ తెగిపోతుండడంతో స్థానికులు చాలా ఇబ్బంది పడుతున్న పరిస్థితి ఏర్పడింది లోతట్టు ప్రాంతాల్లో ఎప్పటికప్పుడు అధికారులు లోతట్టు ప్రాంతాల్లో ఉన్న అధికారులు హెచ్చరికలు జారీ చేసినప్పటికీ పూర్తి స్థాయిలో అక్కడ పూర్తి స్థాయిలో ప్రజలు దాన్ని పట్టించుకోకపోవడంతో ఈ రోజు ఉదయం ముగ్గురు యువకులు గల్లం తయారు శాంతిపురం మండలం పారూరు చెరువులో ఒక యువకుడు గల్లంతు కాగా కుప్పం శాంతిపురం కుప్పం తమిళనాడు సరిహద్దులోనే ఒక వంతెన దాటుతుండగా ఇద్దరు యువకులు గల్లంతు అయ్యారు జిల్లా వ్యాప్తంగా ఇదే పరిస్థితి ఎక్కడికక్కడ రోడ్లు తెగిపోయి ప్రజలు చాలా ఇబ్బంది పడుతున్న పరిస్థితి ఏర్పడింది యాదమరి అదేవిధంగా తమిళనాడు సరిహద్దు ప్రాంతాల్లో కురిసిన భారీ వర్షాలకు గార్గే నది ఉధృతంగా ప్రవహిస్తుండటంతో పాటు సోమల అదేవిధంగా యాదమరి సోమల మండలాల్లో పూర్తి స్థాయిలో కల్వర్టులు తెగిపోవడంతో జన ప్రజలు చాలా ఇబ్బంది పడుతున్న పరిస్థితి ఏర్పడింది ముఖ్యంగా సోమల మండలంలో సోమల నుంచి పీలేరుకు వచ్చే రహదారి మీద ఉధృతంగా ప్రవాహం ఉండడంతో ఆ ప్రాంతంలో ప్రజలు తీవ్రంగా ఇబ్బంది పడుతున్న పరిస్థితి ఏర్పడింది అక్కడ పోలీసులు పూర్తి స్థాయిలో రోడ్లు బ్లాక్ చేశారు ముఖ్యంగా ఈ ప్రాంతంలో ఎవరు వెళ్ళకూడదని అటువైపు ఇటువైపు పోలీసులను కూడా బందోబస్తు ఏర్పాటు చేశారు జిల్లా వ్యాప్తంగా గత 15 రోజులుగా కురుస్తున్న వర్షాలకు పూర్తి స్థాయిలో ఒక కాళహస్తి సత్యవేడు నగర నియోజకవర్గాల్లో తప్ప మిగతా 11 నియోజకవర్గాల్లో పూర్తి స్థాయిలో భారీ ఎత్తున వర్షాలు కురుస్తుండటంతో చెరువులు పూర్తి స్థాయిలో నిండాయి 8800 చెరువులకు గాను 5000కు పైగా చెరువులు మరవలు పారుతున్నట్లు ఇరిగేషన్ శాఖ అధికారులు చెప్తారు మిగతా చెరువుల్లోకి 75% పైగా నీరు చేరిందని వారు అంటున్నారు ముఖ్యంగా అనంతపురం జిల్లాలో సీజీ ప్రాజెక్టుకు గేట్లు ఎత్తివేయడం వల్ల పాపాగ్ని నదికి పెద్ద ఎత్తున వరద నీరు రావడంతో తంబళ్ళపల్లి నియోజకవర్గంలోకి చెరువుల్లోకి పెద్ద ఎత్తున నీరు చేరుకుంటుంది అదేవిధంగా పీలేరు నియోజకవర్గంలో పించానది ఉధృతంగా ప్రవహిస్తుండడంతో పెద్ద ఎత్తున నీరు పించ ప్రాజెక్టు చేరుకుంటుంది ఇంకా చిత్తూరుకు తాగునీటి నది అందించే ఎన్టీఆర్ జలాశయం పూర్తి స్థాయిలో నిండడంతో 1200 క్యూసెక్కుల నీటిని 6 గేట్లు ఎత్తి విడుదల చేస్తున్నారు ఈ నీరు మొత్తం తమిళనాడు మీదుగా సముద్రంలో కలవడానికి తమిళనాడు ప్రాంతం వైపు వెళ్తుంది మొత్తం మీద జిల్లా వ్యాప్తంగా ఇప్పటి వరకు కురిసిన వర్షాలతో రైతులు తీవ్రంగా నష్టపోయారని చెప్పవచ్చు ముఖ్యంగా పడమటి మండలాల్లో అత్యధికంగా వేరుశనగ పంట సాగు చేస్తున్నారు పంట పూర్తి స్థాయిలో ఇక పీకడానికి సిద్ధమవుతున్న స్థితిలో 15 రోజుల నుంచి ఏకదాటిగా వర్షాలు కురుస్తుండటం వల్ల పూర్తి స్థాయిలో
పంటలు కుళ్లిపోయే పరిస్థితి ఉంది. పంట నష్టాన్ని వెంటనే అంచనా వేసి తమకు నష్టపరిహారం ఇవ్వాలంటూ రైతులు కోరుకుంటున్న పరిస్థితి ఉంది. మొత్తం మీద జిల్లా వ్యాప్తంగా ఇప్పుడు కురుస్తున్న వర్షాలకు సుమారు 50 నుంచి 60 టీఎంసీల నీరు భూగర్భ జలాలుగా ఇంకిపోయిందని అధికారులు అంచనా వేస్తున్నారు. మరోవైపు పెద్ద ఎత్తున మినీ మధ్యకాలిక రిజర్వాయర్లు పూర్తి స్థాయిలో నిండాయి. వీటి వల్ల వచ్చే 2 సంవత్సరాల పాటు తాగునీటి ఇబ్బందులు, అదేవిధంగా భూగర్భ జలాలకు ఇబ్బందులు లేకుండా ఉంటాయని అధికారులు చెప్తున్న పరిస్థితి కనిపిస్తుంది. ఒకవైపు రైతులు హర్షం వ్యక్తం చేస్తున్నప్పటికీ మరోవైపు పంటలు పూర్తి స్థాయిలో దెబ్బతినడం వల్ల తాము తీవ్రంగా నష్టపోయామని చెప్తున్నారు. అయితే నీరు చెట్టు కింద కొన్ని నాణ్యతా లోపాలుగా పనులు చేయడం వల్ల సుమారు 80 చెరువుల వరకు పూర్తి స్థాయిలో గన్లు పడ్డాయి. వీటిని పూడ్చడానికి ఇరిగేషన్ శాఖ అధికారులు రెయిన్ బగులు పనిచేస్తున్నారు. మరోవైపు వచ్చే నవంబర్లో మరిన్ని ఎక్కువ వర్షాలు ఉండే పరిస్థితి ఉండడంతో పూర్తి స్థాయిలో చెరువులను మరమ్మతు చేయాలని కోరుకుంటున్న పరిస్థితి ఇక్కడ కనిపిస్తుంది. మొత్తం మీద ఇప్పుడైతే కుప్పం నియోజకవర్గంలో అయితే ఒక ఎమర్జెన్సీ స్థాయిలో విధించినట్లు చెప్పవచ్చు. అక్కడ పెద్ద ఎత్తున కర్ణాటక నుంచి వస్తున్న పాలేరు నది ప్రవాహం వల్ల ఎక్కడికక్కడ నీరు చెరువులకు చేరుకుంటుంది. దీంతో చెరువులు తెగిపోయే పరిస్థితి ఉందని ఆ రైతులు ఆందోళన వ్యక్తం చేస్తున్న పరిస్థితి కనిపిస్తుంది. స్వాతి, ఇక అనంతపురం జిల్లాలో కూడా భారీ వర్షాలు పడుతున్నాయి. పూర్తి అప్డేట్స్ మా కరెస్పాండెంట్ శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్, ప్రస్తుత పరిస్థితి ఏంటి అక్కడ? అనంతపురం జిల్లా వ్యాప్తంగా ప్రాజెక్టులన్నీ జలకళను సంతరించకుండా పూర్తిగా అనంతపురం జిల్లాతో ఏదైతే ఉందో బైరవాడ తిప్ప ప్రాజెక్టు గత 10 ఏళ్లుగా నీటి చుక్క కూడా లేదు. ప్రస్తుతానికి ఎగువ ప్రాంతాల్లో కురుస్తున్న వర్షాల కారణంగా దాదాపుగా 1 టీఎంసీ నీరు వచ్చి చేరింది. అలాగే గత కొన్ని రోజులుగా బైరవాడ తిప్ప ప్రాజెక్టుకు కూడా నీటి చుక్క లేని పరిస్థితి ఉంది. ప్రస్తుతం కురిసిన దాదాపుగా 5 రోజుల నుంచి కురుస్తున్న వర్షాల కారణంగా ఏగువేమన ప్రాజెక్టు నుంచి దిగువ ప్రాంతాలు ఏదైతే ఉందో చిత్రావతి బ్యాలెన్సింగ్ రిజర్వాయర్ కు 8 గేట్లు ఎత్తి నీరు వదిలిన పరిస్థితి ఉంది. ఇప్పటి వరకు అనంతపురం జిల్లా వ్యాప్తంగా ఏదైతుందో వర్షాల వల్ల 8 టీఎంసీల వరద నీరు వచ్చి చేరుతోంది. ఇప్పటికి చిత్రావతి బ్యాలెన్సింగ్ రిజర్వాయర్ లో 3 టీఎంసీల నీరు నిల్వ ఉంది. మరోవైపు చాగల్లు పెండేకల్లు రిజర్వాయర్ కూడా వరద నీరు ఉధృతి పెరగడంతో చాగల్లు పెండేకల్లు రిజర్వాయర్ వద్ద గండిపడంతో విద్యుత్ ప్రాతిపదికన అధికారులు కూడా పూర్తి స్థాయిలో మరమ్మతులు చేపట్టారు. ప్రధానంగా అక్టోబర్ నెలలో చూస్తే 110 mm వర్షపాతం నమోదు కావాల్సి ఉండగా జిల్లా వ్యాప్తంగా ఇప్పటి వరకు 154 mm వర్షపాతం నమోదు అయిన పరిస్థితి ఉంది. అనంతపురం నగరంతో పాటు గుంతకల్లో ప్రధానంగా 10 సెంటీమీటర్లు అలాగే 12 సెంటీమీటర్లు ఒక్క రోజునే రికార్డు స్థాయిలో నమోదైన పరిస్థితి ఉంది. మరోవైపు జిల్లాలో కొద్ది రోజులుగా విరామం లేకుండా కురుస్తున్న వర్షాలతో చెరువులు, వాగులు, వంకలు జలకళను సంతరించుకోవడం కాకుండా భూగర్భ జలాల నీటి మట్టం కూడా పెరిగిన పరిస్థితి ఏదైతే ఉందో వర్ష కరువులతో అల్లాడుతున్న రైతులకు కొంతమేరకు కురుస్తున్న వర్షాలు ఉపశమనం కలిగించాయని చెప్పవచ్చు. ఇది అనంతపురంలోని గత 3 రోజులు కురుస్తున్న వర్షాలకు సంబంధించిన అప్డేట్. ఓటర్ హైదరాబాద్ స్టూడియో.